Hey guys, good morning. This is SK guys. Welcome back to my channel guys. సో ఇవాళ మనం అయితే కోల్కతాలో ఎక్స్ప్లోర్ చేయాల్సిన ప్లేసెస్ ఇంకా కొన్ని ఉన్నాయి గైస్. వాటి వరకు ఎక్స్ప్లోర్ చేద్దాం. నిన్న మనం మదర్ తెరీసా విక్టోరియా మెమోరియల్ ఆ రెండు వరకు కవర్ చేసాం గైస్. అంటే ఇంకా ఎక్కువ ఏం చేయలేదు. ఇవాళ కూడా కొన్ని కవర్ చేయాలి. సెయింట్ పాల్స్ కెథెడ్రల్స్, ఇంకా అదేంటది కుదిరితే హౌరా బ్రిడ్జ్, అవి కూడా కవర్ చేద్దాం గైస్ ఇవాళ. యా, యాజ్ యూజువల్ ఇవాళ కూడా చాలా లేట్గా లెగ్సాను. అండ్ యా, టైం వచ్చేసి ఇప్పుడు 10:30 అయింది గైస్. ట్రాంప్ అదిగోండి, ఫైనల్లీ ట్రాంప్ స్పాట్ చేయగలిగా నేను గైస్. ట్రాంప్ వావ్, సూపర్ ఉంది కదా అసలు ట్రాంప్. అదిగోండి గైస్ ట్రాంప్. నేను అసలు చూడనేమో అనుకున్నా, బట్ ఫైనల్లీ అయితే చూసేసా. అమ్మయ్యా. సో ఇక్కడ లెఫ్ట్ తీసుకోవాలి గైస్ మనం. ఇక్కడ అసలు రోడ్లే అర్థం కాకుండా ఉన్నాయి గైస్, అంతా గజిబిజిగా ఉన్నాయి. అమ్మో, ఇది ఏంటిది గైస్? ఇది కూడా ఒక పెద్ద హోటల్ గైస్, ఋషి హౌజిట్ అంట ఈ హోటల్ పేరు. బాబా చాలా పెద్దగా ఉంది, సూపర్. సో మొత్తానికి అయితే మనం ఒక ట్రాంప్ అయితే చూసాం గైస్ ఫైనల్లీ. నేను చూడనేమో అనుకున్నా, బట్ చూసేసా ట్రాంప్. ఇంకా అది ఎక్కాలి ఒకసారి, ఎక్కితే కానీ మనకి మనసుకి హాయిగా ఉండదు. సో ఇక్కడ నుంచి రైట్ తీసుకోవాలి. ఇక్కడ నుంచి 1.2 km ఉంది గైస్, అది వెళ్ళిపోవచ్చులేండి ఈజీగానే. నేను చాలాసార్లు రూట్ మిస్ అయిపోతున్నా గైస్. ఈ గూగుల్ మ్యాప్స్ పెట్టుకున్నా సరే ఈ రోడ్లు చాలా కన్ఫ్యూజింగ్గా ఉన్నాయి, అర్థం కావట్లేదు. సో చాలా వరకు మిస్ అయిపోతున్నా రోడ్స్ అన్నీ. ప్రతిసారి రాంగ్ రూట్లో వెళ్తున్నాను, మళ్ళీ అక్కడ వెళ్ళే చాలా లాంగ్ అయిపోతుంది అనమాట వెళ్ళేసరికి. ఇదిగో ఇది మొత్తం 1 వే అనమాట. ఇప్పుడు నేను కొంచెం ముందుకెళ్ళి తీసుకోవాలి మళ్ళీ. ఇక్కడ 1 వేస్ ఎక్కువ ఉన్నాయి గైస్. యా, సింగిల్ వేస్ అయితే చాలా ఘోరంగా ఉన్నాయి. ఏరు చూసినా సింగిల్ వేలే. అమ్మా బాబాయ్, ట్రాఫిక్ని కంట్రోల్ చేయడానికి అట్లా పెట్టుంటారు గైస్ నాకు తెలిసి. అబ్బా, నేనేంటో చాలా దూరం వెళ్ళిపోతున్నట్టున్నానే. కాదులేండి. A few moments later. పార్కింగ్ గైస్. దిస్ ఈస్ ద థింగ్ గైస్. అదే చెప్పా కదా, సెయింట్ పాల్స్ కెథెడ్రల్. దిస్ ఈస్ నాట్ ద మదర్ చర్చ్ ఆఫ్ ద డోయిస్ ఆఫ్ కోల్కతా. ఓకే గైస్, దీన్ని కూడా చర్చ్ అనొచ్చు గైస్ మనం. వావ్, గైస్. ఓ థ్యాంక్ యూ. ఓకే, సో నేను చెప్పింది ఇదే గైస్, సెయింట్ పాల్స్ కెథెడ్రల్. నాకు అది నోరు రావట్లేదు గైస్, అది ఐ మీన్ సరిగ్గా రావట్లేదు ప్రకటనకి, బట్ నేను సింపుల్గా చర్చ్ అయినేస్తా. ఇదేంది గైస్, పా ఏముంది. కెన్ ఐ గో ఇన్సైడ్? బా ఎంత పెద్దగా ఉంది గైస్, అసలు సూపర్ ఉంది.
ఓకే, ఇక అన్నీ పార్క్ చేశారు. మన ఇక్కడ మనం పార్క్ చేసేద్దాం. ఇక్కడ ఓకే, ఇక్కడ పార్క్ చేయమంటున్నారు మన వాడు. వా, అసలు ఏమన్నా ఉందా గైస్ ఇది? సెయింట్ పాల్స్ చర్చ్, వాట్ ఎవర్ ఇట్ మే బి గైస్. నాకు అది రావట్లేదు సరిగ్గా పలకడానికి, సో నేను చర్చ్ రాస్తున్నా. ఇంత బాగుంది. ఓకే, లోపలికి వెళ్దాం. లోపలికి వెళ్ళి చూద్దాం ఏమున్నాయో. A few moments later. గైస్, నేను ఇప్పుడే లోపలికి వెళ్ళాను. బట్ అన్ఫార్చునేట్లీ లోపల అసలు ఏమీ రికార్డు చేయకూడదు గైస్. అసలు అది ఏం రికార్డ్ చేయకూడదు. కనీసం ఒక ఫోటో కూడా తీసుకునేందుకు కూడా వీల్లేదు గైస్. మొత్తం ఎక్కడికక్కడికి సెక్యూరిటీ ఉన్నారు, సీసీ కెమెరాస్ ఉన్నాయి. అసలు చాలా కష్టం గైస్ లోపల. బట్ గైస్ చెప్తున్నా కదా, లోపల ఒక రేంజ్లో ఉంది గైస్. అసలు ఇటు సైడ్ లెఫ్ట్ సైడ్ కదా, లెఫ్ట్ సైడ్ మొత్తం మనకి పెద్ద చర్చ్ లాగా, అంటే ఎక్కువ సిట్టింగ్ కూర్చోటం. అంటే ఎట్లా ఉందంటే ఇప్పుడు ఒక రాజ్యంలో కింగ్ అక్కడ ఉంటారు, సైడ్కి మొత్తం వీళ్ళు ఉంటారు కదా, మంత్రులు ఉంటారు కదా, పక్కన సిపాయిలు ఉంటారు కదా. సో సేమ్ అంటే ఉంది గైస్. సిట్టింగ్ మాత్రం చాలా రాసున్నాయి. అంటే అస్సాం అన్ని, కరాచీ, లాహోర్ అవన్నీ చాలా రాసున్నాయి లోపల సిటీస్. అంటే ఏ స్టేట్కి ఐ మీన్ మరి అంతకుముందు మరి తెలియదు అసలు ఏమైందో. మరి లోపల లాహోర్ ఇంకా కరాచీ అవి కూడా రాసున్నాయి. మరి మేబీ వాళ్ళు కూడా వచ్చేవాళ్ళేమో కూర్చోడానికి, లైక్ ప్రేయర్స్కి. బట్ యా గైస్, అసలు ఎట్లా ఉందంటే అసలు నేను చెప్పలేను కానీ క్రేజ్ ఉంది గైస్. ఈ లెఫ్ట్ సైడ్ మొత్తం ఒక పెద్ద రాజ్యం, ఇంకంటే ఒక పెద్ద మహల్ గైస్. ఇది లోపల ప్రతి ఒక్క స్టేట్ వాళ్ళు వచ్చి కూర్చుంటారు. మెయిన్ ప్రీస్టెస్ ఏమో అక్కడ ముందు కూర్చుని, ఫ్రంట్ కూర్చుని ఇంకా ప్రేయర్ చెప్తూ ఉంటారు అనమాట. ఇంకా రైట్ సైడ్లో ఏమో మొత్తం దేవుడి గురించి ఉంటుంది గైస్. అంటే జీసస్ గురించి, ఇంకా దీనికోసం హెల్ప్ చేసిన వాళ్ళు, అదే ఈ చర్చ్ కట్టడానికి హెల్ప్ చేసిన వాళ్ళు, ఇంకా అట్లాగే ప్రాణత్యాగం చేసిన వాళ్ళు జీసస్ కోసం. ఇంకా అట్లా చాలా ప్రాణత్యాగం కాదు కానీ సంథింగ్ నాకు అంతగా ఐడియా లేదు గైస్. ఐఎమ్ సో సారీ. బట్ రాంగ్ ఇన్ఫర్మేషన్ ఇస్తే తప్పుగా అనుకోకండి. అక్కడ నేను చదివింది అయితే అదే ఉంది. మరి లైక్ జీసస్ కోసం చాలామంది సాక్రిఫైస్ చేశారు వాళ్ళ లైఫ్ అని. సో అక్కడ అవన్నీ రాస్తున్నాయి. నేను అవే చదివి మీకు చెప్తున్నాను. అన్ఫార్చునేట్లీ లోపల ఎటువంటి వీడియో తీయలేము కాబట్టి బ్యాడ్ లక్ అంతే గైస్. కానీ లోపల మాత్రం బాబా గైస్, నేను చెప్తున్నాను కదా, లోపల అసలు క్రేజ్ ఉంది గైస్. ఇది అసలు చూడండి ఎంత బాగుందో గైస్. నాకు ఈ లెఫ్ట్ సైడ్ బిల్డింగ్ మాత్రం బాగా నచ్చింది గైస్. మొత్తం చెప్పా కదా, ఒక రాజ్యంలాగా ఉంది అసలు. ఆ కుర్చీలు కానీ, ఆ సిట్టింగ్ కానీ, దేవుడా సూపర్ ఉంది గైస్. అది అమ్మా, సెయింట్ పాల్స్ కెథెడ్రల్ యా గైస్. లోపల కనీసం ఒక ఫోటో కూడా నన్ను తీసుకొని లేదు గైస్. యా, అండ్ ఇంకోటి లోపల ఇప్పుడు మనకి ఫర్ ఎగ్జాంపుల్ మనకి ఎవరు లేరనుకోండి, మనం ఎవరితో అయినా మాట్లాడాలనుకోండి, అక్కడ వాళ్ళు కూర్చున్నారు అంటే మనం వెళ్ళి వాళ్ళతో హ్యాపీగా ఫ్రీగా మాట్లాడుకోవచ్చు అనమాట. మన ప్రాబ్లమ్స్ అని చెప్పుకోవచ్చు వాళ్ళకి. సో వాళ్ళు వినడానికి, వాళ్ళు మనకి సపోర్ట్ చేయడానికి రెడీగా ఉన్నారు గైస్ అక్కడ లోపల కూడా. యా, వాళ్ళని ఏమో అన్నారే, పేరు చెప్పారు గైస్. నేను ఏమో ఉండే గైస్ పేరు. గైస్ బిర్లా ప్లాంటేరియం అంట ఇది. ఓకే, వాళ్ళ పేరు చెప్పారు గైస్, నాకు అంత గుర్తులేదు. బట్ యా, మనకి మాట్లాడుకోవడానికి మాత్రం వాళ్ళు ఉన్నారు గైస్ మనకి. సో యా.